아주 오래전 나쁜 요괴들이 사람들을 무척 괴롭히던 때가 있었지 왠지 그때처럼 푸른 달이 무척 파했구나 우리를 여기 왜 가둬 우리를 여기 왜 가둬 어둠 속에서 세상 밖에 달려나가고 싶어 드디어 그날이 왔어 새파람 달밤이 왔어 나쁜 잔아음을 치고 싶어 더는 못 참겠어 바람보는 달이 뜨면 우리는 노래한다 우리들은 불량욕에 온몸이 간지러워 불량욕의 친구들아 모두 일어나라 어둠의 축제를 시작할 때가 없어 나, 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 나 감사합니다.